김사입니다. 반갑습니다. 오늘도 이렇게 제가 또 이렇게 토크를 하는 거는 저희 채널에서 좀 낯설기도 하는데요. 그냥 넘어갈 수가 없어서 또 오늘 너무 말하고 싶어가지고 이렇게 또 영상을 또 제작을 만들게 됐던 것 같습니다. 일단 이렇게 카메라를 켰고, 제가 처음으로 진짜 목소리를 내서 토크를 했었거든요. 며칠 전에. 그 계엄령에 대해서 저희 채널에서 처음 이렇게 언급을 해봤는데 또 많은 분들이 또 저에게 많이 또 댓글로 남겨주셔가지고 또 좀 저에게 와닿는 그런 댓글도 많았던 것 같습니다. 그래서 진짜 하나하나 댓글을 다 읽으면서 많은 생각도 했고, 지금까지 또 지금 우리나라의 이 상황을 또 자세히 보면서 지켜왔던 것 같습니다. 그 영상을 올리고 난 후에도 저는 이제 많은 관심을 가지고 들여다보고 있고, 매일 또 뉴스나 이런 것도 체크를 하면서 진짜 말로만 제가 한국에 와서 이렇게 유튜브 하면서 한국이 좋다, 이런 애국심을 가지고 유튜브를 했지만, 뭔가 말만 했던 것 같습니다. 제가 봐도. 말만 했던 것 같고, 진짜 이번에 이 사건을 통해서, 이 상황을 통해서, 처음으로 저의 목소리를 내면서 정말 국민으로서 정말 안타까운 저의 심정을 여러분들께 얘기를 하고 터놓았던 것 같습니다. 그래서 정말 이메일도 많이 받고 여러분들의 그런 관심과 또 그리고 많은 그런 이야기들을 저에게 또 나눠주시고 저와 또 같이 이렇게 공감해주시고 또 제가 많이 부족하지만 저의 이야기를 들어주셔서 너무 감사하다는 말씀을 먼저 드리고 싶었어요. 진짜 한국에 와서 다양한 일들도 제가 하고 있고 경험들도 하면서 이렇게 유튜브라는 커뮤니티를 통해서 또 여러분들과 소통도 하고, 우리나라 또 제가 또 이런 경험들을 통해서 또 여러분들과 이렇게 또 지금 상황에 대해서도 이야기를 나눌 수 있다는 거에도 너무 감사하고 뿌듯한 것 같습니다. 이게 북한이라면 진짜 상상도 할 수 없고, 북한에서는 진짜 쥐 죽은 듯이 있어야 되고, 감히 어디 저 같은 게 소리를 낼 수 있었겠어요. 이게 또 우리나라 한국이니까 또 가능한 이런 거지 않나 이런 생각을 했고, 며칠 전에 지금 북한이 처음으로 이렇게 뉴스에 조선중앙TV에 이렇게 공개적으로 얘기를 했더라고요. 지금 우리나라에 대한 상황에 대해서. 뉴스를 딱 접하고 이제 생각을 했던 게 어이가 없었던 것 같습니다, 일단. 그래서 진짜 오늘 이 영상을 만드는 게 북한 주민들은 어떠한 생각을 가지고 있는지, 그리고 저는 2016년에 박근혜 대통령이 탄핵이 될 때 북한 식당에서 제가 일을 했어요. 일을 했을 때 저는 어떤 생각을 가지고 있었는지 그래서 제작을 하게 되었는데, 저의 개인적인 생각이고 여러분이 또 생각하고 계시는 그런 것도 댓글로 남겨주시면 더 좋을 것 같습니다. 일단 하나하나 이렇게 내려가면서 보면, 일단 북한이 지금 조선중앙TV에서 지금 뉴스를 내보낸 거 보니까 여러분도 아시겠지만 심각한 통치 위기, 탄핵 위기에 처한 윤석열 괴뢰가 불의의 비상계엄령을 선포하고 파쇼 독재의 총칼을 국민에게 서슴없이 내대는 충격적인 사건이 일어나 괴뢰 한국당을 아비규환으로 만들어놨다. 네, 지금 어이가 없는데, 김정은이가 반응이 없길래, 진짜 쫄았나? 이런 생각도 하고, 지금 김정은이 뭐하고 있지? 좀 되게 궁금했거든요. 근데 이렇게 조선중앙TV를 통해서 북한 주민들에게 대대적으로 지금 알린다는 거는 또 이제 의미가 있는 거죠. 한번 또 뒤에도 딱 읽어볼게요. 여러 대의 직승기와 육군 특수전 사령부의 깡패 무리를 비롯한 완전 무장한 계엄군을 내몰아 국회를 봉쇄했다. 국제사회는 괴뢰 한국에서 벌어진 비상계엄 사태, 탄핵 서동에 대해 한국 사회의 취약성이 드러났다. 윤석열의 갑작스러운 계엄령 선포는 절망감의 표현이다. 윤석열의 정치적 생명이 조기에 끝날 수 있다고 예평하면서 엄중히 주시하고 있다. 진짜 아비규환으로 만들었다. 진짜 괴뢰요. 진짜 어이가 없어가지고 지들이나 잘하지. 지들이 할 말은 아니거든요. 이제 김정은이가 왜 갑자기 이런 거를 주민들에게 또 대대적으로 알리나. 또 이제 세계적으로 또 좋은 거는 또 주민들에게 다 감싸고 알려주지 않잖아요.
그래서 또 왜 그랬나 또 싶으니까 생각을 해보니까 일단 이걸로 해서 또 이제 내부 그런 체제를 또 강화를 하기 위해서 또 이런 뉴스를 내보낸 것 같습니다. 북한이 웬만하면 이제 꽁꽁 숨기잖아요. 근데 북한에서 이거를 주민들에게 내보냈다는 거는 봐라, 북한 지금 한국 땅이 저런 나라다라는 거를 일단 보여주려고 했던 것 같습니다. 네, 일단 제가 생각하는 거는 어떻게 보면 지금 우리나라에서 이러한 상황에도 지금 대통령 탄핵 막 이런 이야기가 지금 대통령 탄핵 등등 지금 많은 일들이 지금 막 변화돼 가고 있잖아요. 북한에서는 상상도 할 수 없는 것들에 대해서 한 번 더 북한도 들여다봐야 되는데 이거를 또 이용해서 또 어떻게 또 주민들의 그런 또 선전용으로 또 이용을 하는 것 같습니다. 그리고 제가 이거를 봤을 때 북한 주민들이 어떠한 생각을 하는지 이게 북한에서도 조금 나뉘는 것 같아요. 평양과 지방 사람들이 생각하는 게 조금 다르다고 볼 수 있죠. 박근혜 대통령이 탄핵될 때 제가 북한 식당에서 일을 하면서 저의 그때 심정은 이랬던 것 같습니다. 일단 저기 한국이 만만치 않은 나라로구나 라는 생각했던 것 같아요. 국민들이 대통령을 탄핵을 하는구나. 촛불시 되게 뭔가 상상이 안 됐어요. 이게 가능한가? 저 한국은 진짜 신기하면서도 조금 이상한 나라다라는 생각을 했던 것 같아요. 이제 저의 개인적인 생각이에요. 그때 당시에. 그리고 또 생각이 들었던 게 그때 저뿐이 아니라 다른 친구들도 그렇고 진짜 저기 한국이 이제 망하는가 보다. 망하면은 통일이 될 수도 있겠다라는 생각을 했던 것 같아요. 그리고 그때 당시에 북한에서도 이제 박근혜 대통령에 대해서 공개가 됐었나 한번 볼게요. 해외 북한 식당에서 일을 하다 보니까 한국 손님들을 통해서 그런 한국의 뉴스를 접했던 거죠. 그렇게 접하면서 생각을 또 많이 해봤던 게 이제 통일이 되나 막 이런 생각도 했고, 그리고 북한에서 박근혜 대통령을 안 좋아했어요, 그때 당시. 그래서 박근혜 대통령을 항상 리춘이 아나운서가 항상 머저리 같은 닭대가리 같이 닭근혜가 막 이렇게 불렀어가지고 저도 북한 식당에 있을 때 닭근혜라고 불렀었어요. 손님들이 박근혜 대통령이라고 하면은 막 닭근혜라고 막 부르고 닭대가리 근데 저 또한 그때 왜 닭근혜라고 부르는지도 모르면서 그냥 북한의 분위기가 그냥 닭대가리, 닭근혜라고 하니까 같이 그냥 이유도 모르면서 그렇게 불렀던 것 같습니다, 일단. 그러면서 그런 걸 보면서 이제 지방 사람들 같은 경우에는 어떤 생각을 하는지 모르지만 평양 사람들 같은 경우에는 저 나라 진짜 위험하다. 한국은 진짜 완전 위험한 국가라거나 뭔가 이런 인식을 가져요. 저 또한 그랬고, 한국은 좀 무섭구나. 한국을 저러다 이제 망하겠다. 막 이런 불안감이 있었던 것 같아요. 그렇기 때문에 이게 지방과 평양의 차이인데, 이제 지방 사람들 같은 경우에는 뭔가 우리나라에서 이런 상황에서 북한에서 이렇게 보도를 통해서 주민들에게 알리게 되면은 또, 지방 사람들 같은 경우에는 조금 한국은 그래도 이렇게 소리를 낼 수 있구나라는 거에 동경을 하는지 모르겠지만, 평양 사람들은 이런 상황을 통해서, 저기 한국은 정말 멋살 것이다. 이렇게 배우고 가는 것 같습니다. 많은 주민들이 그런 생각을 하고 있고, 저 또한 북한 식당에서 일을 할 때 그런 생각을 했던 것 같습니다. 그래서 이러한 상황을 북한 주민들에게, 북한에서 지금 보도로 이렇게 주민들에게 알린다고 해도, 북한 주민들은, 깨어나기가 힘들다. 깨어나지 않는다고 보시면 될 것 같아요. 어떻게 보면 그 평양 사람들이 많이 깨어나야 사람들이 이렇게 인식이 많이 바뀌고, 평양에서도 그런 외교관이나 북한의 또 그런 중요 인물들이 한국에 대한 생각을 좀 많이 바꾸고, 그리고 평양 사람들이 이게 뭔가 깨고 바뀌어야 되는데 평양 사람들조차 쉽게 이런 거를 통해서 바뀌지 않는 것 같아요. 더 뭔가 마음속으로 다지게 되고, 한국은 진짜 못 사는 나라, 이거 살지 못하는 나라다, 뭔가 이렇게도 인식을 하게 되는 것 같아요. 이제 내부 체결을 하기 위해서 북한에서 이러한 또 보도를 했다고 봅니다.
그래서 이러한 저는 북한에서 4번의 이런 버더를 접하면서 생각이 이렇게 들었던 게, 저런 나라에서 이제 저런 국가에서 이제 지들이 뭐라 할 건 아닌데, 지들이 뭔데, 지금 여기다가 지금 지들이 뭐라고 이렇게 얘기를 하고 있어. 막 괴뢰라 이런 단어도 너무 듣기가 안 좋고, 좀 화가 나는 것 같아요. 그리고 지금 윤 대통령 지금 이 상황에도 김정은이는 어떠한 생각을 가지고 있는지 모르겠지만 제가 봤을 때는 이제 좋아할 수 있다. 뭐 북한의 이제 내부 체결을 또 이렇게 하는데도 이제 도움이 되기도 하고 선전에도 도움이 되기도 하고 북한 주민들의 그런 뭔가 그 생각을 이렇게 더 좁아지게 해놓는 그런 상황이기도 하죠. 김정은이 윤석열 대통령을 좀 싫어하는 것 같다라는 생각을 또 들었던 게, 북한 식당에 윤석열 대통령이 그 집권을 한 이후로부터 해외 북한 식당에 한국 손님들이 출입 금지가 되었어요. 중국에 있는 북한 식당에서는 뭐 한국 손님들을 뭐 예전부터 안 받는다 이런 말은 많았지만 동남아 북한 식당에서는 한국 손님들 위주로 장사를 했어요. 사실 동남아에 있는 북한 식당에는 한국 손님들이 가지 않으면 장사가 안 되거든요. 근데 동남아에 있는 북한 식당에서도 한국 손님들을 괴뢰라고 안 받기 시작했습니다. 이게 윤석열 대통령 때 들어와서 이제 많은 사건이 있었죠. 뭐 폭발을 하는 막 그런 사건들도 많았고, 북한 식당에도 한국 손님들을 다 출입 금지를 시키는 등 이제 많은 일들이 있었잖아요. 이제 그런 결과를 봤을 때 김정은이 또 윤석열 대통령을 그렇게 좋아하진 않았다라고 이렇게 좀 분석을 할 수 있었던 것 같습니다. 그래서 이러한 생각과 북한 주민들이 어떠한 생각을 가지고 있고 또 그리고 평양 사람들은 깨어날까? 이러한 상황을 통해서 이런 거를 조금 좀 다뤄보고 싶어가지고 여러분께 좀 전달을 하고 싶어가지고 제가 경험했던 거, 그러니까 박근혜 대통령 시기에 제가 경험했던 거에 대해서 여러분께 이야기를 나눠드리려고 이렇게 영상을 만들게 되었던 것 같습니다. 뭐 이렇게 토크를 저 혼자 앉아서 하는 게 익숙지 않다 보니까 뭐 뚝딱뚝딱 거리기도 하지만 또 많은 분들이 저희 또 표현과 방식에서 서툴지만 또 많이 이해를 해주시기 바라고, 또 댓글로 여러분들의 생각을 더 많이 남겨주시기 바랍니다. 그래서 제가 봤던 것들에 지금 종합을 해서 이렇게 이야기를 했던 거고, 이제 저로서는 그때 이해를 못했죠. 아니 왜 촛불 시위를 해야 되고 왜 국민들이 밖에 나가서 저렇게 촛불 시위를 해야 되고 막 소리를 질러야 되는 거야, 이런 거에 조금 익숙하지 않았어요. 그때 북한 식당에서 접할 때는. 지금은 진짜 이게 정말 내가 유튜브에서도 하는 것조차도 이게 민주주의로구나, 뭔가 내가 이렇게 말할 수 있구나, 역시 내가 대한민국 국민으로 한 사람으로 살아가고 있구나 라는 거를 좀 인지를 하면서 더 살아가게 되는 것 같습니다. 하지만 그때 당시에는 이해를 못했다. 뭐 대통령 이런 탄핵이라 이런 것도 이해를 못했고, 진짜 한국이 어떻게 저런 나라에서 이렇게 대통령을 탄핵을 하는 나라일까? 뭐 궁금은 하죠. 궁금은 한데 북한에서는 뭐 상상을 할 수 없으니까 촛불 시위조차 이해를 못했고, 막 당이 여러 개 있다는 것도 이해를 못했습니다. 왜 당이 여러 개 있어야 돼? 당이 하나면 되지. 왜냐면 북한에서는 당이 뭐 김정은이밖에 없으니까 막 그런 생각을 했던 것 같습니다. 그래서 이제 오늘 저의 이런 의견과 북한 주민들이 어떠한 생각을 가지고 있는지, 뭐 왜 이런 보도를 했을까, 뭐 이런 거에 대해서 조금 다뤄봤던 것 같습니다. 그래서 많이 댓글로 남겨주시고 여러분이 생각하는 것도 저에게도 많이 알려주시기 바랍니다. 네, 감사합니다. 여러분, 제가 지금 막 일하러 가는 길에 막 급하게 나오다 보니까 제가 하고 싶은 얘기가 또 있었는데 제가 또 까먹고 그냥 마무리를 했더라고요. 그래서 진짜 지금 북한 주민들의 지금 상황을 제가 지금 대충 들어보니까 일단 국경적에는 지금 다 봉쇄를 더 심각하게 하고 있고, 버이브에서 주민들에게 지금 핸드폰 가지고 있는 사람들은 빨리빨리 반납을 하라고 하는 좀 위험한 상황에 있는 것 같더라고요. 그래서 지금 그쪽에 국경 쪽에도 지금 다 막고 있고, 그러니까 뭐 버이브에서도 사실 먹고 살아야 되니까 거기 국경 쪽에 있는 사람들에게 그러니까 중국 그 핸드폰을 내놓으라고 하면 어떻게 보면 버이브 사람들도 지들 밥줄이 끊기는 거거든요. 어떻게 지들 밥줄을 어떻게 보면 그 밥을 먹여주는 그 던줄이 그런 이제 브로커 역할을 하는 사람들인데, 핸드폰을 다 내놓으라고 하면 그 밥줄이 끊기는 거잖아요. 그래서 주민들에게 그냥 웬만하면은 그 핸드폰 가지고 있어도 조용히 지금은 당분간 연락하지 말라고 하고 한국이랑 엄청 봉쇄를 더 좀 강화하고 있다고 합니다. 그래서 일단 북한이
지금 주민들의 이 상황, 우리나라에서 일어나고 있는 이런 상황을 통해서 지금 북한은 지금 더 내부 그런 체결을 하고 있는 것 같습니다. 좀 더 주민들을 통제하고 강화하고 있는 그런 상황인 것 같습니다. 그래서 이 한마디를 빼먹어가지고 지금 일하러 가던 중에 다시 카메라를 켰습니다. 그래서 여러분들도 지금 추우니까 건강 유의하시면서 또 일상생활도 지금 상황이 안 좋지만 그래도 일상생활 좀 행복하고 즐겁게 보내시기 바랍니다. 네, 여기까지였습니다.